뒤늦은 감기의 유행, 추운 겨울이 지나가고 벌써 5월인데도 감기 환자가 너무도 많습니다. 안녕하세요. 볼수록 건강해지는 닥터 이걸 의학TV 내과의사 이걸입니다. 코로나19가 유행하는 동안 모두가 의무적으로 마스크를 쓰고 다녔는데요. 그러면서 같이 감기, 독감 환자가 줄었습니다. 하지만 다시 모든 사람들이 마스크 없이 지나다 보니 이 마스크 없는 삶이 정말로 편하고 답답하지는 않지만 이 감기가 늘었습니다. 이 감기는요, 호흡기 바이러스에 의해 유발되는 감염병으로 기침, 재채기, 콧물 등에 의해 다른 사람에게 바이러스가 전파될 수가 있어요. 감기의 증상은 기침, 가래, 콧물, 근육통, 목 통증 등이 있는데요. 그 중에서도 오늘은 바로 감기 걸렸을 때 목 통증이 심한 분들의 관리법에 대해 알려드리고자 합니다. 자, 이 목 통증 왜 생길까요? 인두 부위, 후두 부위, 편도 부위는 감기가 걸렸을 때 호흡기 바이러스의 공격을 받아서 통증을 일으키는 주요 부위인데요. 이 목 통증의 주요 원인은 바로 염증입니다. 바이러스가 목을 공격하면 목 안에 있는 조직들이 이 바이러스와 싸우기 위해 염증을 일으킵니다. 이러한 염증 반응으로 목 안에 있는 혈관이 부풀어 오르고 목 안에 조직들이 붓게 돼서 목 통증을 유발합니다. 이때 환자분들은 목이 따끔거려요, 침 삼킬 때 아파요, 편도가 부었어요, 이렇게들 표현합니다. 자, 그러면 이 목 통증을 관리하는 방법을 한번 알아봅시다. 1번이 바로 수분 섭취입니다. 감기가 걸렸을 때 발열과 몸이 바이러스와 싸우는 염증 반응 과정에서 에너지 소모가 있고요. 이때 충분한 수분 공급이 필요합니다. 빠른 회복을 위해서 물, 차, 주스 등을 매일 충분히 섭취해서 탈수를 예방해줘야 합니다. 그렇다면 따뜻한 물이 좋을까요? 차가운 물이 좋을까요? 따뜻한 물은 목 주변의 혈액순환을 촉진시키고 염증을 완화시켜주는 효과가 있습니다. 또한 따뜻한 물을 마시면 목 점막을 촉촉하게 유지시켜주므로 목 아픔을 완화시킬 수가 있어요. 반면에 차가운 물은 목 점막에 공급되는 혈관을 수축시켜서 회복을 느리게 하고 목의 염증도 악화시킬 수 있으므로 감기로 인한 목 아픔을 더 오래가게 만들 수도 있습니다. 따라서 감기로 인한 목 아픔이 있을 때는 따뜻한 물을 적극적으로 마시고 차가운 음료는 피하는 것이 좋습니다. 자, 여기서 잠깐, 여러분들 이런 말을 들어봤을 거예요. 목이 아플 때 차가운 물이나 아이스크림을 먹으면 좋다는 이야기 들어본 적 있으시죠? 그럼 이게 거짓말일까요? 그건 또 아니에요. 100% 거짓말은 아니에요. 케이스 바이 케이스, 그때그때 달라요. 만약에 감기 걸리거나 목 안이 갑자기 찢어질 것 같이 너무 아픈 초기에 붓기가 매우 심할 때, 이때는 차가운 음식이나 물이 단기간에 통증을 가라앉히는데 효과가 분명히 있어요. 여기는 단기간 초기라는 거지 오랜 기간 찬물을 마시면 안 된다는 뜻이에요. 이렇게 생각해 보시면 돼요. 우리가 걷다가 발목이 삐끗해서 발목이 퉁퉁 붓고 아플 때, 그때 초기에는 냉찜질이나 차가운 스프레이가 통증을 낮춰주는 데 도움이 돼요. 하지만 집에 돌아와서는 서서히 붓기를 가라앉히고 빠르게 회복하게끔 혈액순환을 돕는 따뜻한 찜질을 해줘야지 계속적으로 하루 이틀 동안 차가운 수건을 대지는 않아요. 두 번째, 적극적인 휴식. 목 통증의 원인이 몸의 면역 체계가 바이러스와 싸우는 과정에서 생기는 염증 반응이라고 말씀드렸어요. 이때 적극적인 휴식은요, 몸의 항체가 바이러스와 싸우는데 필요한 에너지를 보충해주고 몸이 더 많은 에너지를 소비하지 않도록 도와줘요. 목을 과도하게 사용하지 않도록 하고 휴식을 취하면서 몸의 면역력을 강화시키는 것이 좋다는 뜻이에요. 종종 목이 아파서 감기에 걸려서 찾아왔는데 약 처방 받을 때 졸리지 않는 감기약을 달라고 하시는 분들이 있어요. 그런 분들에게 말씀드려요. 이 종합감기약 성분에는요, 몸이 푹 쉴 수 있게 잠이 잘 오게 하는 그런 약들도 일부러 들어있답니다. 세 번째, 진통소염제의 복용. 진통소염제는 목 통증이 있을 때 통증 그 자체를 줄여주고 염증을 완화시켜주는 약물입니다. 이 진통소염제가 감기 그 자체를 낫게 하거나 회복 기간을 줄여주지는 않지만요, 감기가 자기 면역으로 나을 때까지 덜 아프고 덜 고생할 수 있도록 그래서 처방해드린 약이에요. 그러나 이 진통소염제의 무분별한 복용은 위염이나 위궤양까지도 유발할 수 있으니까 의사와 상의한 후에 적절하게 복용해야 합니다. 기타로 가습기 사용과 비타민C의 복용. 가습기를 잘 사용하면 물기가 많은 공기가 마른 목과 코의 점막을 촉촉하게 해주고 감기로 인한 염증을 완화시켜줍니다.
단 주기적인 환기와 가습기 청소를 제대로 안 하는 경우에는 오히려 나쁜 바이러스 전파의 수단이 될 수 있으므로 관리는 철저히 하시고요. 그리고 이 비타민 C가 감기를 빨리 회복시켜준다는 몇몇 연구 결과가 있는데 비타민 C 어떤 연구에서는 효과가 있다, 어떤 연구에서는 효과가 별로 없다. 하지만 경험적으로 드셔서 해가 되진 않아요. 그래서 감기 걸렸을 때 비타민 C 드시는 거 저는 적극 찬성합니다. 자, 감기에 걸렸을 때 목 통증에 대해 관리법을 알아보았는데요. 이제는 목 통증 중에 환자분들이 자주 궁금해하는 사항들 몇 가지를 알려드릴게요. 감기, 항생제가 필요한가요? 원칙적으로 불필요합니다. 감기는요, 바이러스에 의해서 생긴다고 했어요. 항생제는 세균을 치료하기 위함이에요. 즉, 바이러스 치료하는데 도움이 안 된다는 거죠. 또, 항생제를 무분별하게 사용할 경우 실제로 필요할 때, 세균을 치료할 때 이 항생제에 내성이 생길 수가 있어요. 그래서 감기 치료에는 항생제를 남용하지 마세요. 이게 의사들이 생각하는 원칙입니다. 하지만 일부 고령자나 면역 저하자의 경우 그리고 심한 감기 몸살의 경우 이후에 폐렴이나 심한 세균 감염, 2차 감염까지 갈 수가 있어서 고령자나 면역 저하자에게는 항생제를 같이 처방해 드리기도 합니다. 또 특수한 경우 감기 중에서도 목이 띵띵 붓고 너무 아픈 그런 경우가 있는데요. 이때는 꼭 의사들이 목 안을 봐요. 목 안에 편도에 노란 고름이 껴있는 편도 농양일 수가 있어요. 이 경우에는 단순하게 수분 보충, 단순하게 진통소염제로는 잘 낫지를 않아요. 이때는 적절한 항생제를 써줘야만 치료가 됩니다. 감기, 병원에 언제 꼭 가야 하나요? 대부분의 가벼운 감기는요, 수분 보충, 종합감기약 복용, 충분한 휴식, 이 정도만 해도 3에서 5일 후에 대부분 완치가 됩니다. 병원에 꼭 가실 필요는 없어요. 하지만 감기 중에서도 심한 감기는 단순하게 휴식한다고 낫는 게 아니라 그 속엔 중증 호흡기 감염이 숨어 있을 수가 있어요. 그래서 이런 기준을 드려요. 첫 번째, 목 통증이 찢어질 것 같이 너무 많이 아프다. 이러면 목 속에 농양, 고름이 숨어 있을 수도 있어서 꼭 병원에 가서 항생제 처방을 받아야 돼요. 두 번째, 37도 이상의 발열이 이틀 이상 있다. 이런 경우는 단순 감기가 아니라 코로나19 그리고 다른 세균 감염 같은 중증 호흡기 감염이 숨어 있을 수 있다는 징조예요. 세 번째, 가볍게 아프고 넘어가는 게 아니라 전신 근육통, 전신 오한 이런 것처럼 심한 전신 증상이 같이 있다. 이 역시도 단순한 인후두염, 감기가 아니라 전신의 염증을 일으키는 심한 감기 증상이다 라는 걸 시사하는 지표이기 때문에 꼭 병원을 방문해 주세요. 자, 감기 걸린 분 수액 맞는 게 도움이 되나요? 감기 걸린 분들이 병원에 오면 약 처방을 해드린 경우가 많아요. 그때 환자분들이 이렇게 물어봅니다. 수액 맞고 싶은데요. 수액이 도움이 되나요? 이때 저는 설명을 드리죠. 가벼운 감기 증상, 목만 조금 아파요, 피곤해요. 이런 데는 수액 치료가 증상 회복에도 별로 도움이 안 되고 감기를 낫는 데도 도움이 되진 않아요. 하지만 수액의 원리는요, 먹는 약보다 빠르게 증상 조절 효과가 있고 그리고 전신의 몸살이나 근육통이 심할 때, 통증이 매우 심할 때는 이 통증의 경감, 근육통의 조절에 빠른 효과가 있기 때문에 그날, 너무 힘든 그날을 쉽게 넘어갈 수 있게 도와줍니다. 이 수액 치료가 감기 걸린 증상의 기간을 줄이는 것은 증명되어 있지 않아요. 하지만 심한 증상에는 내가 좀 편하게 넘어갈 수 있도록 안 아프게 해주는데 도움이 된다는 점, 이것만 기억해 주시면 돼요. 볼수록 건강해지는 닥터이걸TV, 오늘도 영상이 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드립니다. 감사합니다.